연재의 아버지 신명현입니다. 결혼 축하를 위해 먼 길마다 하지 않고 오신 하객 여러분께 진심으로 깊이 감사를 드립니다. 그리고 아들을 훌륭하게 키워주신 사돈어른 네 분께도 깊이 감사를 드립니다. 제가 오늘 축사를 한다면 예식의 아버지로서 가슴 깊이 축하한다는 말 이외에 무엇이 있겠습니까? 사위한 딸은 앞으로 살아가야 할 날들이 많기 때문에 꼭 명심해야 될 이야기라 생각하고 두 가지만 말씀을 드리겠습니다. 근심지목 풍요불월, 뿌리 깊은 나무는 바람에 흔들리지 아니한다 하였습니다. 이 말은 세종대왕제 용비어천가 시가에 나오는 첫 번째 구절입니다. 뿌리 깊은 나무는 신뢰가 안정과 고안한 끊임없는 노력을 요구합니다. 저는 한 부부가 한평생 이렇게 살아주기를 소망합니다. 저는 이 근심지목 풍력불월이 모든 것의 기본이기도 하고 인생의 초로 요점이라고도 표현하고 싶습니다. 한 가정, 사회, 조직의 일원으로서 튼튼하게 뿌리 내리기를 소망합니다. 이 사회의 뿌리를 잘 내려서 튼튼하고 아름다운 거목으로 성장해 주기를 소망합니다. 먼 날 큰 거목에서 아름다운 꽃과 향기를 기대해 봅니다. 또한 천륜불식 흐르는 물은 쉬지 않는다 하였습니다. 계속 흘러서 더 큰 바다로 더 큰 세상으로 아름다운 인생을 소망합니다. 오늘 제 딸과 사위는 보석이고 하객 여러분과 특히 여기 젊은 청년 여러분은 한 분 한 분 모두가 보석입니다. 보석은 어디에 있어도 빛을 냅니다. 오늘 이 결혼식이 빛나는 것도 하객 여러분과 보석 같은 청년 여러분 덕택입니다. 고맙습니다.